기본 프리셋을 적용하고 이펙트 컨트롤 패널에서 마음에 드는 옵션 값으로 조절을 한 이후에 현재 설정된 프리셋 값을 다른 영상에 그대로 사용하고 싶다면 프리셋 효과명을 클릭을 해주시고요. Effect and Preset 패널의 3선 아이콘을 클릭하고 Save Animation Preset 메뉴를 선택을 해주세요. 프리셋이 저장될 폴더와 이름을 입력해 주시고요. 저장 버튼을 클릭합니다. 생성된 프리셋 파일을 프리셋 폴더에 넣어 주시고요. Effect and Preset 패널의 3선 아이콘을 클릭하고 리플래시 리스트를 선택하고 애니메이션 프리셋 꺽쇠를 클릭하면 저장된 프리셋이 보이는데요. 이제 다른 영상에 적용하면 앞에서 설정된 프리셋 값을 그대로 적용할 수가 있겠습니다.